พี่น้อง ก้อง วายุ ศิลปินจากค่ายโตเกียวมิวสิก พี่น้องเอ๋ย ถึงแม้จะเป็นคุณพ่อลูกสามแล้ว มีเมียเป็นตัวเป็นตนแล้ว แต่ว่าเอฟซีลาวก็มีมากมาย อุ่นหนาฝาคั่ง พี่น้อง มาลัยดี อุ้ย เกือบทุกเวที ขนาดมีเมียมีลูกแล้ว ทำไมเอฟซียังเยอะอยู่ มาลัยยังเยอะอยู่ เพราะว่าก้องมีเคล็ดลับ ก้องมีเคล็ดลับ พี่น้องเอ๋ย บ่แม่นคุณไสย บ่แม่นมนต์ดำเด้ เคล็ดลับง่ายๆ ลาวว่าจั่งซี้ล่ะ พี่น้องเอ๋ย สิ่งหนึ่งที่ก้อง วายุทำเป็นประจำ ได้ทิปหรือมาลัยมาก็จะขอบคุณและอวยพรให้ท่านที่ให้ทิปและมาลัยมาโดยตลอดครับ ขอบคุณแฟนคลับแฟนเพลงทุกๆท่านที่ส่งกำลังใจให้หน้าเวทีครับ ว่านะ ลาวกราบก้มกราบเงินกราบมาลัยพี่น้อง กราบอีหลีเนี่ย อวยพรให้พี่ป้าน้าสาวพี่น้องป้องปายที่เอามาลัยมาให้ คำใดดีลาวก็อวยพรไปพี่น้อง โอ้ย จั่งซี้ล่ะ เพิ่นบ่หลุยบุญหลุยคุณพี่น้อง ยกใส่เก้าเท้าใส่หัว ผู้ใดเอาเงินมาให้ก็อวยพรให้ แม่นว่าหน้าเวทีบ่มีเวลาอวยพร มาหลังเวทีลาวก็ใส่ถุงกระดาษ ลาวก็กราบลง แล้วก็ยกใส่หัว โอ้ย บักหล่าเอ้ย ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ ให้คนฮักคนหอมเด้อ มาลัยก็ไหลมาเทมาปานน้ำแก่ง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอั่งสนามเด้อ คำแพงอีพ่อ จะแม่นเป็นคนฮู้ผู้ดีให้ พี่น้องเอ๋ย นั่นละ ยามเจ้าขึ้นฮ้าน ใครโดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้เป็นนางเป็นเจ้า คนเว้าซาลือ คำแพงอีพ่อข่อยเอ๋ย ให้เจริญฮุ่งเฮืองเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง จั่งซี้ล่ะ คนบ่หลุยบุญหลุยคุณ สิเจริญฮุ่งเฮืองพี่น้องเอ๋ย กลับบ้านก็เอาเงินไปให้พ่อให้แม่เด้ ไปต่อเติมเฮือนซานให้แม่ใหญ่ก็ปานนั้น โอ้ เฮ็ดดีหมอเนี่ย ชื่นชมเด้อ ชื่นชมเด้อ คนบ่หลุยบุญหลุยคุณเนี่ย พี่น้องเอ๋ย แม่นว่าสิมีเมียหลาย แต่ว่าเขามีทีละคนนะ เขาไม่ได้คบซ้อนนะ แล้วเขาก็ดูแลลูกเต้าเหล่าหล่อนเป็นอย่างดี ลูกคนแรกน้องเก้าเนาะ คนที่สองน้องต้นคูณ คนที่สามเนี่ยน้องกวิน พี่น้องเอ๋ย เพิ่นก็ป๋าผู้ก่อนๆล่ะ จั่งมาเอาผู้ใหม่ บ่แม่นเพิ่นคบซ้อนดอก จึงบอย ศิริชัยไปยามหลังฮ้านจนว่าให้คนหล่อเมียหลายว่าซั่นเนาะ คนหล่อเมียหลาย ผู้ใหญ่บ้านฟีแลนซ์ก็เว้าเสย มันไปใดมาใดสู่บ้านว่าซั่นว่า โอ้ย ก็เว้าบาปลาวให้ เห็นว่ากระไดเนาะ ลาวเลยมาโพสต์ว่า ข้อยละสูนเลย ให้พ่อใหญ่บอย บักเมียหลายว่าซั่น ว่าซั่น ว่าบอย ศิริชัยว่าให้ลาวบักเมียหลายว่าซั่น ผู้ใหญ่บ้านฟีแลนซ์ก็มาเติมไฟอีก ไปบ้านใดมันมีสู่บ้าน ซะเว้าบาปลาวหลาย เห็นว่ากระไดโส ลาวก็อยู่กับลูกกับเมีย เขาหยอกกันเด้อ เขาหยอกกันเด้อพี่น้อง คนไปเม้นก็มีแต่หัวเราะแตกกากๆ ฮู้ว่าเพิ่นหยอกกัน เพิ่นฮักแพงแบ่งปันกัน เดี๋ยวนี้ก้องก็เป็นคนฮู้ผู้ดี อยู่กับเมียผู้เดียวนั่นล่ะ ไปคอนเสิร์ตอันที่ว่าเขาเจ้าฟีเจอริ่งกัน ระหว่างใจเกินร้อยกับโตเกียวมิวสิก กับพวงมาลัย พวงบักใหญ่แดงจึ่งขึ่งนี่เนี่ย ส่งงานคอนเสิร์ตโตเกียวมิวสิก X หมอลำใจเกินร้อยที่ตลาดรวยทรัพย์ เคหะบางพลี สมุทรปราการ พวงมาลัยแดงจึ่งขึ่งเลย ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ บักหล่าเด้อ ให้โชคๆ หมานๆ ให้ปังๆ ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก รวยแล้วให้รวยอีกเด้อ ก้อง วายุ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ